여러분 안녕하세요. 두채입니다. 아니 잠깐 아직 제가 준비를 못해서 준비 좀 하고 올게요. 왼손으로 이렇게 비비고 오른손으로 이렇게 비비고 눈곱도 좀 떼고 머리도 좀 만지고 마무리까지 요렇게 이제 이 정도면 된 것 같아요. 준비 다 했어요. 이 집사람 갑자기 머리 만져요. 방금 머리 했는데 만지면 안 되지. 아이고 다시 예쁘게 꾸미고 올게요.